อ่ะ เลยครับ สวัสดีครับ อ่ะ สวัสดีเจ้า ข้าเจ้าจื้อศรีเกต ขยันเจ้า อยู่บ้านเลขตี้ 122 หมู่ 3 ตำบลป่าบง อำเภอสารภี จังหวัดเจียงใหม่เจ้า ข้าเจ้า ทำอาชีพ มีอาชีพ ก่อนนี่ก็ทำนาเจ้า เป๋นอาชีพเกษตร แล้วก็จักสานเป๋นอาชีพเสริม แต่วันตี้ต่อมา ข้าเจ้าก็เลยเอาขายในหมู่บ้านก่อน เป๋นกระบุงตะกร้าตี้หาบเจ้า แต่วันหลังมา ข้าเจ้าเลยแป๋เป๋นผลิตภัณฑ์ตี้ส่งไปไก๋กว่าอำเภอสารภี ไก๋กว่าตำบลป่าบง เลยออกไปตางอำเภอเมือง เถิงอำเภอเมืองละ เดี๋ยวนี้เอาสู่เมืองนอกแหมเจ้า เพราะว่าจักสานงานไม้เฮานี่เป๋นงานตี้มีเอกลักษณ์ตี้สวยงาม เป๋นภูมิปัญญาสืบทอด แล้วก็เป๋นลายสานนี่มันมีเสน่ห์เจ้า แต่ก่อนนี้เฮาก็เอาหาบเอานี้ขาย เดี๋ยวนี้เป๋นก๋านหิ้ว เฮาจะทำเป๋นแพ็คเกจ จะทำเป๋นใส่ของ เป๋นของตี้ระลึกเจ้า แล้วข้าเจ้าก็ทำมาเมื่อปี๋ 2522 เจ้า ทำมาเรื่อยๆ จ๋นเถิงปัจจุบัน ข้าเจ้าก็ปรับปรุงมาเรื่อยๆ แล้วก็แขกตังนอก เดี๋ยวนี้เปิ้นก็เข้ามา มาดูสินค้าเฮา ดูผลิตภัณฑ์เฮา ก่อนๆ นี่ก็บ่ทำนัก แต่แก่มานี่ก็ทำนักกว่าเดิม เพราะว่าตังนอกเปิ้นสนใจ๋เจ้า เดี๋ยวของเฮาสู่ตลาดเมืองนอกกั๋น มันเป๋นทำจากไม้ไผ่ ไร้มลพิษ ไร้มลภาวะ ไอ้นี้โละจ้วยฮักษาโลกร้อนได้เจ้า ญี่ปุ่นเปิ้นมาซื้อของเฮาเนาะ เปิ้นก็บอกว่า ใจ๊ครั้งเดียวทิ้ง บ้านเปิ้นเป๋นเกาะ เขาเจ้าก็บ่เกยหัน บ้านเปิ้นเป๋นเกาะ แล้วเสร็จเรียบร้อยแล้ว เวลาใจ๊แล้ว เปิ้นเอาไปทำลาย แล้วก็หลังจากขี้เถ้าตี้ทำลายแล้ว เอาหยิบไปใส่เป๋นปุ๋ย ไอ้อินทรีย์ได้แหม เปิ้นก็เลยว่า แม้แต่ตี้เปิ้นขัดผิวเนาะ เป๋นฝอยตี้เฮาจักเสร็จเรียบร้อยเป๋นฝอย เปิ้นเฮามัดเหมือนกับสบู่ ก้อนละ 5 บาท แล้วก็เขาเจ้าก็ถามว่า เอาไปอะหยัง เปิ้นบอกว่าญี่ปุ่น เอาอาบน้ำรวมกั๋น แล้วเสร็จเรียบร้อยเปิ้นเอาไปถู ถูครั้งเดียวเปิ้นก็ทิ้ง แต่ก่อนนี้ เปิ้นก็บ่เกยมาบ้านเฮา เปิ้นก็บ่เกยหันว่าสินค้าเฮามี แต่เขาเจ้าก็คิดดูว่า เออ ต๋อนนี้ตางอำเภอเปิ้นมีโอท็อปอะหยังก็ดีอี้เนาะ เข้าไปหามหาลัยตวยเจ้า มหาลัยเปิ้นก็เป๋นผู้เชี่ยวชาญในด้านอย่างอี้ตวย แล้วเปิ้นก็นำเขาเจ้าไปตั้งก๋านอบรมอะหยังหลายอย่างเสร็จเรียบร้อยแล้วก็ เฮาเข้าไปย่านชุมชน ก็เลยดี ก็เลยดีขึ้นมา เพราะว่าเฮาจะใดเฮาก็เปิ้งมหาลัย เปิ้งหน่วยราชก๋านเจ้า เปิ้นหื้อไปดูงานตี้หั้นตี้นี่ หรือว่าเปิ้นแนะแนวแนะนำก๋านตลาด ก๋านวางแผน เมื่อก่อนนี้เขาเจ้าตึงบ่ฮู้ แต่บ่าเดี่ยวนี้ เฮาก็ไปเปิ้งเปิ้นคนตี้มีความฮู้เนาะ คนตี้มีความฮู้ก็แนะนำหื้อเฮา ก็เป๋นก๋านตี้ดี เขาเจ้าก็ยอมฮับว่าเขาเจ้าก็ฉลาดขึ้นเปื้อครูบาอาจ๋ารย์เนี่ยเจ้า ไปมหาลัยนั้นๆ นี้ เขาเจ้าสืบทอดจากปู่ย่าตาทวด จากคุณตาคุณยาย คุณป้อคุณแม่มา เสร็จเรียบร้อย เขาเจ้าก็เอามาถ่ายทอดหื้อละอ่อนรุ่นใหม่ ละอ่อนรุ่นใหม่เนี่ยก็สนใจ๋กั๋น เพียงแต่ว่าเฮาเข้าบ่เถิงเปิ้น เฮาบ่เข้าใจ๋เปิ้น เวลาเฮาหื้อทำเสร็จเรียบร้อย ผู้คนก็สนใจ๋ บอกว่า โอ้ เศษไม้ไผ่บ้านเฮาอยู่มุมนั้นมุมนี้ นึกว่ามันไร้ก้า ตี้แต๊เฮาเอามาสร้างไอ้ ค่า เป๋นว่าเป๋นสิ่งตี้สวยงาม หื้อเป๋นดอกไม้ก็ได้ เฮาจะแป๋งนก จะแป๋งก๋า จะแป๋งสัตว์อะหยังได้หมด เพราะว่าเปิ้นบ่ฮู้ เปิ้นเมาก้าไปเฮียน แต่เปิ้นบ่ฮู้ว่าบ้านเฮาเนี่ย มีไอ้สิ่งตี้ดีๆ ไม้ไผ่นี่เปิ้นหันก็คือว่า โอ้ ดีก็กิ๋นเหีย เนี่ย ดีก็กิ๋นเหีย แล้วก็เสร็จเรียบร้อย เปิ้นบ่ฮู้ว่าทำอย่างอี้ เปิ้นเมาแต่ไปเฮียนก่อน แต่เฮามาแนะนำหื้อเปิ้น แล้วเสร็จเรียบร้อย เฮาก็บอกว่า เออ เนี่ยลูก ไม้ตี้เฮากิ๋นแล้ว ถ้าเนี่ยมันใจ๊ได้ แป๋งบ้านก็ได้ แป๋งหมู่นี้ก็ได้ แม่จะแป๋งหื้อดู เขาเจ้าก็แป๋งหื้อดูเนาะ จะแป๋งสัตว์หยัง อ๋อ แล้วซ้ำพ่องเปิ้นก็บอกว่า แป๋งแมงมันได้ก่อ เขาเจ้าก็ว่า เออ แมงมันนี่ อี่แม่ก็บ่ใค่ฮู้จัก แต่ตอกไม้ไผ่จะแป๋งแมงมันได้ก่อ แม่ขอเป๋นอันคล้ายๆ ได้ก่อ เขาเจ้าก็ทำตั๋วนี้ขึ้นมาเป๋นอะหยังก็สรุปคนเดียวเจ้า เขาเจ้าก็บ่จ้างบอกเนี่ย จิ้งจกก็ว่า ตุ๊กแกก็ว่า อะหยังก็บ่ฮู้ ก็เสร็จเรียบร้อย เมื่อหันเปิ้นใจ๊ถุงพลาสติกกั๋น ความกึ๊ดอี่แม่ก็แตกมาว่า ไม้ไผ่เฮาก็ใจ๊ได้ลอ แล้วเสร็จเรียบร้อย เกยทำหื้อญี่ปุ่นเนาะ ญี่ปุ่นเปิ้นมาเอาข่าวดีหื้อเฮาละ อี่แม่ บ่าเดี่ยวนี้ไปตี้ญี่ปุ่น ตังในเนี่ยเป๋นก่องชาใส่ ก่องชาใส่ แล้วเสร็จเรียบร้อย ลูกสาวเปิ้นบอกว่า ชานะหื้อแม่เอาไป แล้วหนูอยากได้แพ็กเกจ เขาเจ้าก็เลยทำแบบ บ่าเดี่ยวเปิ้นนุ่งเสื้อคนเฒ่ากั๋น เขาเจ้าก็ทำขึ้นมา ถ้าบ่มีอะหยังประกอบนี่มันเฒ่าล้ำไป เขาเจ้าก็แต่งเอามาแปะๆ เหียหน่อย นี่ก็คือตอกไม้ไผ่เนี่ย ตอกไม้ไผ่ตี้เฮาเยียะทุกวันเนี่ย แล้วเขาเจ้าก็เอามาตัด แล้วก็เย็บมือ ประดิษฐ์ประดอยหื้อมันเป๋นตั๋วนี้ขึ้นมา แล้วเฮาติ้วไปไหน ก็เหมือนดูดีหน่อย เอาสะปะอย่างใส่นี่เจ้า ถ้ามันบ่เก๋ไก๋สักหน่อย มันบ่แต่งสักหน่อย มันก็บ่งาม ตี้นี่กู้เตื้อเขาเจ้าใส่ดอก แป๋งดอกอย่างเงี้ยใส่ สอนตั้งแต่อนุบาลเจ้า อนุบาล สอนอนุบาลตั้งอายุตั้งประมาณสักบ่กี่ปี๋อะเจ้า จ๋นเถิงมหาลัยเจ้า เวฬุวัน เล่าเรื่องผู้สูงอายุมา ช่วยกลุ่มผู้สูงอายุ ผู้สูงอายุก็อยู่ตวยกั๋นมาเนาะ ตั้งแต่เมื่อ พ.ศ. 2522 อยู่ตวยกั๋นมาเรื่อยๆ เรื่อยๆ ผู้สูงอายุเฒ่าแล้วเปิ้นจะไปทำงานตี้ไหน เฮาก็อยู่ในก๋านอย่างเงี้ย คนเฒ่าตี้อยู่ในนี่ อายุก็ยืนเจ้า อยู่ในกลุ่มเดียวกั๋นนี่อายุก็ยืน ถามว่าเป๋นอะหยังพ่อง ซับจ๋างก็บ่เป๋นเน่อเจ้า เพราะว่าได้เงินเนาะ แต่ก่อนนี่มันถูก บ่าเดี่ยวนี้ ใค่หื้ออายุยืนแหละนี่ นี่ 85 ยังไปไหนคล่องแคล่วอยู่ ถ้าสานเปี้ยสานซ้ายหื้อได้ 120 เจ้า เพราะว่าบ่มีก๋านนอน นอนบ่หลับนี่บ่มีเจ้า เพราะทำงานทั้งวัน ค่ำมาก็ต้องนอนหลับ ความดันก็บ่มี บ่มีเพราะอะหยัง เปิ้นสานเปี้ยสานซ้าย เปิ้นมีสตางค์เจ้า แล้วก็ถามว่าเป๋นเบาหวาน เป๋นความดัน เป๋นโรคสี่โรคห้าโรคนี่ ไอติมมาแก้งๆ อยู่นี่ เผียไปก็บ่ตันแล้วเจ้า เปิ้นไปแล้วบ่ได้กิ๋น โรคเบาหวานก็เลยบ่เกิด ยาสุขภาพได้นะเจ้า อันจักสานนี่นะ คือดีหลายอย่าง จ้วยมลพิษตาง ไอ้ตี้มันบ่ดีของนี่ของบ้านเฮาเนาะ จ้วยหื้อจาวบ้านมีงานทำ จ้วยหื้อคนแก่มีสุขภาพดี จ้วยหื้อเยาวชนเป๋นเด็กตี้อยู่ในหมู่บ้านตี้บ่ออกไปอยู่ตางนอกเจ้า เออ แต่ก็จ้วยสร้างอาชีพตี้ดีเจ้า ไอ้แม้แต่เด็กอนุบาลเนาะ เฮาฝึกน้อยเดียว แกก็ทำได้ เวลาทำแล้วเสร็จเรียบร้อย ทำดอกเขาก็อวดเลยว่า แบบนี้นะเจ้า ทำเสร็จเรียบร้อยละ อายุบ่กี่ปี๋เจ้า เปิ้นโชว์เลยบอกว่า เนี่ย ผมทำได้ ตรงนี้อะ หนูทำเสร็จ เออ อนุบาลไอ้เวฬุวันเจ้า เขาเจ้าเขาไปสอน แต่ก็ดี ไอ้มลพิษมลภาวะนี่มันก็ห่างไก๋ไป อันนี้เป๋นใครจ้วยทำครับ อันนี้เป๋นนักเรียนเจ้า อันนี้นักเรียนจากมหาลัย อันนี้จากเทคโนเจ้า เปิ้นจะเข้าจะออกบ้านข้าเจ้าเนี่ยเจ้า มาฝึกงาน มาทำงาน หมู่ออกแบบพ่อง จะมากั๋นอย่างเงี้ย แล้วอันนี้ก็ลูกศิษย์ตี้จบจาก มช. ละทำหื้อ ตังนี้อะ ข้าเจ้าก็ตึงบ่เจ้งฮู้ ถ้าบ่มีนักเรียนวิจิตรศิลป์ นักเรียนไอ้วิศวะจาก มช. อย่างหลายๆ คณะตี้มานี่เจ้า เปิ้นก็ว่า อีแม่ บ่าเดี่ยวมันก้าวหน้าแล้ว แม่ต้องทำอย่างอี้เน่อ ก็อีแม่ทำบ่เป๋น เปิ้นก็ทำหื้อ แต่ก๋านสอนไปเนี่ย เปิ้นก็ตึงบ่ลืมถิ่น เปิ้นมาคืนสิ่งดีๆ หื้อเฮา ตี้เฮาขาดไป เปิ้นก็บอกว่า เออ วันเนี้ย แม่ทำแล้วแม่ไปได้บ่ไก๋ เดี๋ยวลูกจะทำโบรชัวร์หื้อ ละอันนี้เป๋นสตอรี่แม่หน่อยอะ เปิ้นก็บอกหื้ออย่างเงี้ย เปิ้นก็ว่า เออ ก็ดีเหมือนกั๋นลูก เออ แม่ ลูกจบได้ก็เปื้อมาหื้อแม่เสริม นี่ลอ กู้เตื้อกับลูกแผว ไอ้เจียงรายกา นครปฐมกา ไอ้กรุงเทพฯ กา เปิ้นขึ้นเครื่องมา มาบ้านเฮา เพราะว่ามันบ่จบ ไปเซาะไหนมันบ่มี ครูตี้เขียนกระดานนี่ก็มีจ๊าดนักแม่ แต่เปิ้นเอื้อเฮาอย่างอี้บ่ได้ เพราะเปิ้นมาแหมแนวนึ่ง เออ แล้วก็เซาะมาหา บางทีก็อยู่เกาหลี ก็ถามว่าก้าเครื่องเต้าใด หลายหมื่น แล้วมาเฮียนนี่ระยะสั้น ภายใน 6-7 วัน เอาไปสอนตี้เกาหลี เปิ้นเป๋นครูนะเจ้า เปิ้นไปสอนตี้เกาหลี เปิ้นบอกว่าเกาหลีเนี่ยบ่เหมือนประเทศไทย มีแต่เบนไปตางรุนแรงหน่อยเนาะ เปิ้นรบกั๋น แล้วเสร็จเรียบร้อย เปิ้นอยากมาเห็นอย่างอี้ เปิ้นอยากจะหื้อนักเรียนเปิ้นมาเรียนตั๋วนี้ หื้อลดความกล้าหาญของเปิ้นลงไป แล้วหื้อจิตใจ๋เปิ้นต้องอยู่ตรงนี้ แล้วเปิ้นก็ชอบตวยว่าไม้เนี่ยมันจะอยู่ตรงไหน มันก็มีเสน่ห์ตรงนั้น มันก็มีอาชีพตรงนั้น มันก็สร้างไอ้ความคิดหื้อจาวบ้านและมูลค่าของตั๋วเปิ้นเอง แล้วเสร็จเรียบร้อย เปิ้นก็บอกว่า โอ้ เป๋นสิ่งตี้ดีเน่อ ก็เกาหลีเปิ้นอยู่ไก๋ เปิ้นก็มาอยู่บ้านเฮาเนี่ย มันก็มีไม้ ใจ๊ได้ตั้งแต่กี่หน่อเนาะ ใบก็ใจ๊ได้ เอาเป๋นปุ๋ย แล้วก็อันนี้เป๋นฝอย เขาเจ้าก็เอาเป๋นปุ๋ย ญี่ปุ่นเปิ้นตึงบอกว่า ประเทศไทยเนี่ย ทรัพยากรนัก แล้วก็เป๋นประเทศตี้มีเอื้ออารียิ้มสยามเนาะ ยิ้มสยาม เปิ้นก็บอกว่า โอ้ ดีตี้มาปะจักสาน มาปะสิ่งตี้มันเก่าๆ เหลืออยู่ ก๋างคืนเนาะ เกาหลีเปิ้นนอนบ้านเฮา เปิ้นก็ว่า เสียงอะไร พระเจ้าก็อธิบายว่า มีจิ้งหรีดเนาะ มีกบ มีอึ่ง มีคางคก ฮ้องต๋ามไอ้อัธยาศัยเปิ้นต๋อนก๋างคืนเจ้า เจ๊าก็มีไก่ขัน สังคมของบ้านเมืองเหนือเฮายังเหลืออยู่เจ้า เออ เขาเจ้าก็ทำหมู่เนี่ยสอนละอ่อนตั้งแต่คนเฒ่าคนแก่สานจะอี้จะอี้จะอี้ขึ้นก่อนเนาะ แต่วันหน้าเขาเจ้าก็ส่งไอ้โอท็อปเจ้า โอท็อป อันนี้ขายทั่วไปเจ้า เออ และอันนี้เป๋นโอท็อปเจ้า อันนี้ทำขั้นต้น เขาเจ้าบ่ได้ทำหยังสักอย่าง ทำคือแปรรูปขึ้นมาบ่ดาย เนี่ย สร้างขึ้นมาก้อนๆ แต๊ๆ เขาเจ้าก็แป๋ง เจ้าก็แป๋งอย่างอี้เจ้า เออ จะอี้เริ่มแรกๆ มัน แต่ต๋อนหลังนี่จะเข้าสู่ไอ้ตลาดไก๋ๆ แล้วเนาะ มีสิบสองปันนามาสั่ง เขาเจ้าก็ว่าของเมืองนอก สั่งจะใด เป๋นน้ำซา ไหนเจ้า อันนี้กระบุงใส่ชาเจ้า เริ่มต้นจาก 12 ปันนา สั่งใส่ชาก่อนเปิ้น หื้อมันได้กิโล เขาเจ้าก็สานขึ้นมาหื้อมันได้กิโลแก แล้วเขาเจ้าก็ถามว่า ตี้ 12 ปันนาไม้ก็มี อะหยังก็มี แล้วยังบ่ใจ๊ของประเทศ เปิ้นก็บอกว่า ป้า ของต่างประเทศเนี่ยมันยกระดับ ถ้ามาตั๋วเนี่ย ถ้าอัน 12 ปันนาทำ 5-6 บาท มาบ้านป้า 500 600 แล้วก็เอาไอ้อะหยังกั๋นเนี่ย เปิ้นห้อยๆ เนี่ย เดี๋ยวก่อน เออ ไม่ใช่ เป๋นไอ้ตั๋วเนี่ย เออ เนี่ย อ๋อ เจ้า เออ เอาใส่ เอาใส่ตรงนี้เหีย คือทำจากประเทศไทย เป๋นแพ็ค เป๋นอย่างนี้นะเจ้า เออ แล้วเพิ่มมูลค่าขึ้นมา เออ แต่เขาเจ้าก็ส่งไปเลย เลยวันหน้าเขาเจ้าก็เลยคิดขึ้นมา อันนี้จะส่งโอท็อป จะส่งไปเอาดาวเจ้า นี่นะ จะส่งไปเอาดาว เขาเจ้าก็คิดว่า เฮาต้องไปสู่ก๋านไก๋ละ จะต้องทำหื้อมันดีกว่าเก่า เขาเจ้าก็เลยคิดว่าเอาไม้ไผ่เนี่ยแป๋งดอก ทำสีขึ้นมา และอันนี้ใส่หลาย ใส่ 2 กิโลเจ้าเนี่ย เฮาต้องทำหื้อมันได้ อันนี้ฝีมือนี่จากนักเรียนเจ้า โรงเรียนใก้ๆ เนี่ย เขาเจ้าก็บอกว่า ถ้าสานบ่จ้าง หนูทำไอ้ถักนี่ได้ หนูทำได้ ก็เลยว่าหนูลองทำลอ เฮาร่วมมือกั๋น ก็จะส่งตี้ไอ้ ส่งโอท็อปไปเอาดาวเจ้า เขาเจ้าก็บอกหื้อเขาอย่าง เออ และอันนี้เนาะ เขาจะทำมาเป๋นแบบนี้ แล้วเขาจะทำเป๋นจั๊นๆ เจ้า บ้านเฮาใส่หอมใส่กระเทียม นี่นะ สามอันเป๋นชั้นนึ่ง แล้วเสร็จเรียบร้อย เขาเจ้าไปเมืองทอง เปิ้นก็เลยเอาเป๋นจั๊นอยู่ในไอ้ภัตตาคารละ เจ้า ใส่สะปะอย่างแล้วของเปิ้น มีขา หลังจากนั้น ใส่ขา อันนี้ตะกร้าเป๋นชั้นเหรอ ใส่ของ ตะกร้า ใส่ของ แล้วเดี๋ยวนี้อันมหาลัยเปิ้นมาแหม เปิ้นบอกว่าเปิ้นทำวิจัย แม่ทำจากตี้เป๋นชั้นแล้วทำอย่างใด เขาเจ้าก็ว่า บ่าเดี่ยวนี้ทำ หนูไปเมืองนอก หนูใจ๊กระเป๋าใจ้ก่อ แม่จะทำแบบกระเป๋าเดินทางหื้อแหม จำลอง ต้องใส่ล้อตรงนี้ จำลอง แล้วเปิ้นเอาไปวิจัย คณะวิไล ไอ้อยู่มหาลัย อยู่ไอ้วิไลครูเจ้า เปิ้นทำโครงการวิจัย เปิ้นผ่านเจ้า เพราะมันบ่มีไหน เออ คิดขึ้นมาเป๋นสตอรี่เฮา เนี่ย เอาล้อผ้าม่านใส่นี่ ใส่นี่ แล้วเสร็จเรียบร้อยใส่ห่วงแล้วถูไปเลย เพราะมันได้เพื่อความแตกต่างเจ้า ได้เพื่อความคิดตี้คิดออกมาเป๋นอย่าง เป๋นอย่าง กู้วันนี้นะ ไม้ไผ่เนี่ยสร้างอาชีพแต๊ๆ นะ เจ้า เขาเจ้าบ่มีเงินเดือนสักบาท เขาเจ้าเลี้ยงลูกเขาเจ้านะ จบด็อกเตอร์กับเปี้ยไม้ไผ่เนี่ยเจ้า เออ เปี้ยไม้ไผ่เนี่ย เขาจ้วยชุมชนตวย แล้วไม้ไผ่เนี่ยมันจะ เฮาอยู่ตี้ไหนตี้มันมีไม้ไผ่ เฮาก็มีอาชีพตรงนั้น แล้วเปิ้น เฮาเก่งก๋านตลาด เวลาเฮาไปนั่งขาย เปิ้นก็บ่ได้ถามประวัติเฮาว่ามาจากไหน ทำอะไรมาก่อน เปิ้นก็ตึงบ่ได้ถาม เพียงแต่ว่าเฮาเก่งสาน มันมีความเพียร มีความมานะ แล้วก็เสร็จเรียบร้อยก็คือ เฮาจ้างออกแบบเนี่ยน้อย คิดเป๋น ทำเป๋น แล้วเสร็จเรียบร้อย มันคือเป๋นเงินเจ้า เป๋นอาชีพได้ ถ้าไปทำงานตี้อื่น เปิ้นก็ยังถามจบอะหยังเจ้า อันนี้เปิ้นบ่เลือกเจ้า มันทำได้ มันเป๋นเงินเจ้า มุมไหนมีไม้ไผ่ มุมนั้นเป๋นเงิน มุมนั้นเป๋นอาชีพ แล้วก็ทำมา ทำมา เหลือมา ตั๋วนี้ แต่ก่อนนี้ อยู่ต๋ามบ้านนี่เฮาก็เอาใส่ตรงนี้ ไปเก็บผัก ใส่ตรงนี้ แล้วเดี๋ยวนี้ เฮาไปเมืองทอง ไปขายเมืองทอง เปิ้นซื้อของเฮาแล้วเปิ้นเอาแขวน เอาไปใส่ดอกไม้เจ้า ดอกไม้ อันเสร็จเรียบร้อย เปิ้นขายผ้าพันคอเจ้า เปิ้นผ้าพันคอใส่ตรงนี้ ตรงนี้ คืออันนี้ต้องไปต่อยอดตังนอก เปิ้นสั่งนี่เขาจะทำบ่ได้ ไอเดียตังนอกแล้วแต่เปิ้นจะเสริม เออ ถ้าตั๋วนี้เศษไม้เจ้า เปิ้นเอาขว้าง เขาเจ้าก็บอกว่า เมื่อเอาขว้างแล้วไปแจ้น้ำ ไปแจ้น้ำเสร็จเรียบร้อย เป๋นผิวตังบนมัน เขาเจ้าก็เลยแจ้น้ำแล้วเอามาจัก จักแล้วแป๋งแพ็กเกจหมู่นี้ได้เจ้า ความกึ๊ดเอาใส่เป๋นกระดาษอะหยังมันเป๋นคนละอย่าง แล้วใส่ตรงนี้ เวลาเปิ้นซื้อเจ้า เวลาเปิ้นซื้อใจ๊ได้สองใบเจ้า ตั๋วตังในนี่เนาะ เป๋นตั๋วสินค้าเฮาแล้ว ตั๋วตังนอกนี่เปิ้นสามารถจะเอาใส่หยังได้แหมอยู่เจ้า กาว่าเปิ้นถือไปกราบไปลีก็ได้ อันนี้เป๋นกล่องตี้นั่นน่ะ อธิบายหน่อย อันนี้เป๋นกล่องกระดาษ บ่ดาย บ่ดายนะเจ้า เขาเจ้าก็เลยว่า ถ้าสมมุติว่าเอาจะอี้เป๋นแพ็กเกจ เวลาเปิ้นสั่งเยอะๆ เนาะ เฮามีสองทาง เวลาเปิ้นสั่งเยอะๆ เกินไปเฮาจะบ่ตัน เฮาก็ต้องใจ๊ตั๋วนี้ทดแทน ตั๋วนี้มีนักอยู่แล้ว มีนักอยู่แล้ว เพราะว่าเฮาจะใจ๊ตั๋วนี้ทดแทน เวลาเปิ้นสั่งเป๋นหมื่นๆ เปิ้นใส่แพ็กเกจ เฮาต้องมาพึ่งกระดาษ ถ้ามอก 100 เถิง 1,000 นี่ เขาเจ้าจะใจ๊ตั๋วนี้ คือเฮาแปรรูปแปรส่วนได้ เฮาจะเอาน้อยๆ เป๋นนี้ก็ได้ มันก็บ่ยาก แต่เฮาต้องใจ๊แรงงาน แต่ตั๋วนี้ อันนี้มันเป๋นรุ่นใหม่เนาะ เฮาสั่ง มันจะไวดี เอาไว้เสริม เอาไว้เสริม เวลาเปิ้นสั่งนักๆ เฮาก็ต้องมาพึ่งพาตั๋วนี้ ตั๋วนี้ถ้าน้อยๆ ก็ทำได้ จะทำรูปแบบอย่างใดก็ได้เจ้า อันนี้ก็ เจ้า สรุปว่าตี้มาตี้สารภี เจ้า ขอบคุณ ตั๋วนี้กับตั๋วนี้เป๋นพัดเจ้า เจ้า แต่ก่อนนี้บ้านเฮามันฮ้อนเนาะ บ่มีแอร์ บ่มีพัดลมเลย แล้วก็ใจ๊พัดลมแอร์มือตั๋วเนี้ยเจ้า เขาเจ้าแอร์มือตั๋วเนี้ย แล้วก็อัน เออ แล้วก็บอกหื้อแม่หน่อยเนาะว่าขอพัดหื้อหน่อยจ๋นหลับเจ้า เมินบ่เมินนี่เขาเจ้าบ่ฮู้ เออ ใจ๊ตั๋วเนี้ย แล้วบ่าเดี่ยวนี้เขาเจ้าแปรรูปน้อย เออ เอาเป๋นรูปหัวใจ๋ หื้อมันมีคุณค่าขึ้นมาแหมหน่อยนึ่ง ก็มาจากสานนี่หมดเจ้า อันนี้ก็คือเป๋นไม้ไผ่หมด บ่าเดี่ยวนี้เนาะ หมู่คนจีนเปิ้นมาซื้อ เป๋นคนละนักๆ เลยนะเจ้า และอันนี้แม้แต่งานของในหลวงเปิ้นก็สั่งเจ้า งานของเอิญนี่นะเจ้า เปิ้นก็สั่ง อันนี้ทำก๋างคืน อันนี้ก็เชิญชวนมาแอ่วสารภี เจ้า วันหน้าวันต๋านะ ถ้าไปๆ มาๆ ขอมาแอ่วสารภี ขอมาแอ่วบ้านปะเกดหน่อยเน่อเจ้า บ้านเลขตี้ 122 เนี่ยเจ้า หมู่ตี้ 3 ต๋ำบลป่าบง อำเภอสารภีเนี่ย เบอร์โทรเนาะ 0839289300 เจ้า แล้วก็มีแหมเบอร์นึ่ง มี 0850362623 มาแอ่วได้นะเจ้า แอ่วบ้านป่าบงเนี่ยเจ้า มีหลากหลายอย่างหลายแบบ ทำต๋ามออเดอร์ ทำต๋ามลูกค้า แล้วก็ทำด้วยแรงงาน ด้วยมือเจ้า ทำจาก เอาเป๋นต๋ามออเดอร์ตี้เปิ้นสั่งเจ้า จะได้รูปแบบไหน ถ้านี้ป้าเกดก็ขอเจิญมาแอ่วบ้านป้าเกดนะเจ้า มาตรงเนี้ยเจ้า บ้านป้าเกดเจ้า เจ้า ขอบคุณหลายๆ เจ้าวันนี้ เนาะ ครับ อาจ๋ารย์อยู่ตี้ไหนอะเจ้า อยู่ศูนย์